ถืกนำเขาบ่ล่ะ 00 นั่นน่ะ เฒ่าพ่อใหญ่หนึ่งซื้อตั้งแต่ 01 ฮอด 99 เลขมาออก 00 แล้วว่า 00 ก็แม่นเลขติพะนะว่า นี่แหละเขาว่า 10 ปีร่ำ 20 ปีร่ำ จั่งเห็นองค์มายามัง บาดหาเขาขึ้นเล้าจั่งเห็นเจ้าเทื่อเดียว เพิ่นว่า แต่ว่าบ่ทันได้ขึ้นแม่นบ่เล้านั่นน่ะ เวียกซุมื้อนี่แม่นหยัง ห่อเข้านำรถเกี่ยวบ่ ว่ามันสิมายามใด แล่นจากท่งนั่นแล้วก็ไปท่งนี่ แล่นจากท่งนี่ไปฮอดท่งเจ้าของฮ้างซ้ำ บ่ได้เกี่ยว ว่าหั่นเห็นป้ายโคราชก็มาเนาะ โคราชกันเองไม่ต้องเกรงใจกัน เดินพาน้ำจวมๆ มากันแล้วว่าสัตว์ใหญ่สัตว์โตที่ไหนได้ล่ะเป็นช้าง เพิ่นว่า อันมันเหมือนความคิดแล้วบ่ บักอ้ายนั่นนะ บักสงหมู่นั่นน่ะ ความคิดแบบนี้เขาตายไปแต่โดนแล้ว มันสิเอามาประชาชนคนไทยแช่แข็งจั่งใด คนบ่ทันตายอ่ะ เขาแช่แข็งแต่หมู่ตายแล้วเท่านั้นเนี่ย เบิ่งหน้าปลอไปแหลอยู่เบิดทั่วประเทศ เขาเรียกร้องประชาธิปไตย เจ้าของไปเรียกร้องเผด็จการ จ้าง 1,500 นี่ผมว่าหน่อยเด้ หมู่สิไปว่าห้าซะ ว่าซั่น 5,000 ซะ ว่าซั่น พอได้เงิน 5,000 มาแล้วก็ส่งแต่ชื่อไปซั่นตั๊วบัดน่ะ เจ้าของก็บ่ไป เบิ่งเขาแหน่ เสื้อแดงเขามาเต็มบ้านเต็มเมืองนั่นน่ะ หมู่สูเอิ้นคนมาเทิงจ้างเทิงยู้ มันยังมาส่ำนั้น มึงเด้อ คันเสื้อแดงไปเบิดเนี่ย บ่เอาอาวุธปืนหยังไปจักแนว ไปเยี่ยวแม่มพร้อมกันให้มันได้ลอยหนีไผหนีมันโลด ละพากันรัฐบาลยิ่งลักษณ์เพิ่นเฮ็ดดี พวกอื่นดิ้นล้มดิ้นตาย คันปล่อยให้นายกยิ่งลักษณ์เป็นอยู่อีก 4 ปีนี่ รอบหน้าประชาธิปัตย์สิเหลือหว่าง 30 นี่ล่ะ เอาตอนเขาประกันราคาข้าวนั่น มีคนเอาชื่อมาส่ง 4 ล้านกว่า บัดพวกเฮามาจำนำ มาแค่ล้านกว่าคน เพราะว่าหยัง เพราะว่า 4 ล้านกว่านั่น เอาแต่ใบมา บ่เฮ็ดนา เอาอ้อยมาจำก็มี เอาอ้อยมาประกันก็มี เอาไฮ่มันมาประจำประกันก็มี นี่เพิ่นเฮ็ดดีเบิดซุแนว ผู้ใดสิดีปานนายกยิ่งลักษณ์เดี๋ยวนี้ ไปเป็นนายกใหม่ๆ ผิวพรรณผุดผ่องดังทองทาพุ้นน่ะ บัดไปเป็นได้เดือนเดียวเท่าละคิ้วหยูหมดแล้วอะ เอา ลาวบ่ได้นอนเนาะ น้ำท่วม กั้นทางหน้ามันเป็นเข้าทางหลัง กั้นทางหลังมันเป็นบุ่นขึ้นทางส้วมพุ้นเด้ แล้วน้ำหลายๆ นะกรุงเทพฯ นั่นเป็นบ้าบ่เอาแนวไปยัดท่อไว้อะ มันจะสิไปได้ หาเรื่องมาตีคนจนได้เด้ พรรคการเมืองพวกนี้นี่เด้อพี่น้อง เห็นเป็ดย่างมาห้าตัวนี่ มันเว้าจนเป็ดนั่นเป็นหมาเด้ ผมสิบอกให้ เอาบังคับคนให้เชื่อว่าเป็ดเป็นหมาได้แหม ผมเกิดมาผมเป็นผู้แทนแต่โดนพี่น้อง เป็นแต่ปี 2526 พุ้นล่ะ ผมบ่เคยเห็นการเมืองเลวร้ายปานนี้จักแนว เดี๋ยวนี้พรรคประชาธิปัตย์ส่ำกันกับเอาลาขึ้นรถ คันเฮาดึงขึ้นทางหน้ามันถอยทางหลัง คันเฮาดึงทางหลังขึ้นมันถอยดันหน้าไปทางหน้า ปรองดองก็บ่เอา แก้รัฐธรรมนูญก็บ่เอา บ่เคยเห็นดอกแก้ไขรัฐธรรมนูญ เว้ากันอยู่ 15 มื้อ 15 คืน บัดสิลงคะแนนแก่แขนประธานหนีเลย พวกประเทศลาวซ่ากัน ว่ารัฐสภาไทยญาติตังกันพะนะ แล้วมันสำคัญผิดซะติ มันคิดว่าเอาเก้าอี้ไปเป็นผัวได้ซะติฮะเนี่ย คันญาติเอาแขนอดิศรมาซั่น เพราะว่านี่ไปญาติเอาเก้าอี้ อยู่บ่ยา คันว่าสิเสนอหนังสือประธานจังซี่ เขาก็ค่อยไปให้เลขาแล้วก็ยื่นให้ อันนี้ฟาดไปแต่กลางห้องประชุมพุ้น มันบ่รู้ ผมรู้ตน รู้ตนลูก รู้ตนหลานบ้านเฮาเบิ่งโทรทัศน์ แต่กี้เห็นแต่สภาไต้หวันถอดเกิบตีกัน อันนี้เริ่มมาฮอดประเทศไทยเฮาแล้ว ตั้งแต่กี้พวกผมเป็นผู้แทนนี่ ด่ากันว่ากันในสภา เลิกประชุมแล้วก็ไปหากินข้าวกินน้ำนำกัน เดี๋ยวนี้นี่เลวร้ายกว่านั้น ผู้แทนสองฝ่ายนี่ รัฐบาลห้องเดียวกันนี่ ฝ่ายค้านไปกินทางหนึ่ง รัฐบาลไปกินทางหนึ่ง แล้วเปียงบ่เว้าบ่จากัน จะสะคือลูกเขยอยากออกเฮียนเลยนะ ไปเขียนใส่ฝาเพิ่นไว้อะ ปีหน้าข้าจะออกเฮียน เพิ่นว่า พ่อเฒ่าก็เขียนทางหนึ่งคือกัน ออกก็ออกสา ตากูสิแตก เพิ่นว่า ลูกเขยไปเขียนอีก ออกเฮียนครั้งนี้กูจะเอาควยอีดอนไปนำ เพิ่นว่า ผู้พ่อเฒ่าว่ากูไม่ให้ ให้เอาควยอีตู้ขี้ตาไป เพิ่นว่า แล้วเปียงบ่เว้าบ่จากันดีๆ เป็นหยังจังฟาดแฟ้มฟาดหยังใส่กันวันเถาะ ความเว้าว่า พวกพรรคการเมืองของเราเป็นพรรคเก่าแก่ มันแก่แล้ว มันเฒ่าแล้ว เฒ่า ให้ผู้หนุ่มๆ แน่นๆ เขามาเป็นพรรคใหม่ๆ ขึ้นมาเป็น ไทเฮาตั้งมาสามเทื่อแล้ว เอาไทยรักไทย พลังประชาชน เพื่อไทย ใหม่ๆ ทั้งนั้น ชนะเบิดทั้งนั้น เพราะเขาบ่มักหมู่เก่า เดินขบวนไล่นายกทักษิณ ลาวก็บ่ไป บัดสิไปแม่นทหารฟาดเอาเรียบร้อย พ่อใหญ่หมัดกลับมาเดินขบวนก็บ่ไป บัดสิไปมันตกหม้อกระทะ พ่อใหญ่สมชายกลับมาเดินขบวนก็บ่ได้ไป ไปกั้นบ่ให้เข้าทำเนียบ ลาวก็บ่เป็นหยัง บัดสิไปก็ย้อนเขาตัดสินยุบพรรค ดอกเตอร์สุทินก็เขาก็ขังไว้ ดอกเตอร์อดิศรขังไว้หมดแล้ว ตะกี้สมัครเฒ่ากระจ้ำก็บ่ได้ ดอกเตอร์อดิศร อย่าว่าแต่มาสมัครผู้แทน ไผสิไปดีปานนายกยิ่งลักษณ์ มาดต้องตา วาจาต้องใจ ข้างในยอดเยี่ยมครับ พี่น้องที่รักและเคารพครับ จิตใจลาวละดีละงามแท้ เอ้า ประธานาธิบดีอเมริกาเขาก็เลือกตั้งชนะ มานี่เลยแหม ก่อนหมู่แหม สิดีส่ำใด ตบมือให้ยิ่งลักษณ์ครับ พี่น้องที่รักและเคารพ พออเมริกามา จีนก็อยู่บ่ได้ จีนก็มาคือกันว่า เกาหลีก็สิมา อภิสิทธิ์เป็นนายกอยู่ 2 ปีกว่าไปไส ไปเขมรกับลาวสองหม่อง ยิ่งลักษณ์ไปจักประเทศแล้วพี่น้องว่า ปีเดียวเนี่ย ไปทั่วโลก เอานักค้านักขายไปเอิ้นพวกนั้นมาลงทุน เอิ้นพวกนี้มาลงทุน อยู่บ่ยามาด่าบักว่าพรรคเพื่อไทย รัฐมนตรีกระทรวงสาเปลี่ยนสามคนแล้ว เอาพวกตูบ่หน้าด้านเด้ รัฐมนตรีสูนั่นล่ะ เขาแซงซักหักกระดูกทั่วประเทศ บ่ออก ผีบ้านั่นก็ได้ บ่ปลดไผจักคน หม่องใดดีหม่องใดงาม เฮาเฮ็ดเบิดครับ พี่น้องที่รักและเคารพ ผมจึงบอกว่า เห็นบ่ ปราบปรามยาเสพติดล่ะ เด็ดขาด บัดยุคประชาธิปัตย์เป็นรัฐบาล ยาเสพติดหาบขายอยู่จั่งตาผักนี่ เฒ่าพ่อใหญ่หนึ่งลาวมีลูกสี่คน พ่อใหญ่ ลูกผู้แรกจบหยังพ่อใหญ่ จบโทพะนะ มันเฮ็ดเวียกหยังล่ะซุมื้อ บ่แล้ว เห็นแต่มันโทอยู่หมดมื้อ ว่าซั่นเหรอ บักที่สองล่ะพ่อใหญ่ จบตรีพะนะ มันเฮ็ดเวียกหยังพ่อใหญ่ บ่แล้ว เห็นแต่มันหาตีคนยามบุญเท่าละพะนะ แล้วบักที่สามล่ะพ่อใหญ่ บรรจุแล้ว โอ้ย ประจำแล้วพะนะ ประจำไสพ่อใหญ่ ประจำสถานพินิจพะนะ บักที่สี่ล่ะ ลูกเจ้าไปอยู่ไสพ่อใหญ่ อยู่อันบรรจุแล้วพะนะ บรรจุไสพ่อใหญ่ บรรจุใส่ธาตุแล้วซะนะ มันติดยาเสพติดพะนะ สมาคองแท้ซะดอก เสียอ้ายกับเฒ่าสงนี่มันควรสิตายได้แล้ว มันควรสิตายได้แล้ว ควรคิดจั่งซี้ มันคิดกลับหลังแล้ว เขาเอิ้นว่า บ้านเฮาเอิ้นว่าผู้เฒ่ากล่าวคำหาญ แม่ม่านบอกยาขี้ป้าง แม่ฮ้างบอกยาเสน่ห์ อย่าไปหัวซา เอ้า ผู้เฒ่ากล่าวคำหาญอายุ 80 กูสิเตะมึงเด้อ เด็กน้อยสัตยานยกขาก็บ่ขึ้นนะ แม่ม่านบอกยาขี้ป้างว่า มึงบ่อยากท้องใหญ่มาเบิ่งกูนี่ กูสิพาเฮ็ด เพิ่นว่า แล้วเบิ่งท้องท่อหม้ออู่ยังน้ำนี่ แม่ฮ้างอวดยาเสน่ห์ ว่ามีเสน่ห์ดีจั่งซั่นสิ เอาคันมีดีเขาจะสิป๋าเจ้าของ สามแนวนี่เขาบ่ให้หัวซา ผู้เฒ่ากล่าวคำหาญ แม่ม่านบอกยาขี้ป้าง แม่ฮ้างบอกยาเสน่ห์ อย่าหัวซา มิฉะนั้นแล้วพวกสิไปเดินนี่ ผมคิดสงสารประเทศไทยพี่น้อง เดี๋ยวนี้พี่น้องกำลังอยู่ดีกินดี จำนำเขาได้ 20,000 89,000 20,000 เห็นใบไม้หล่นก็หัวใส่กันได้แต่น่ะ เอามันมีเงินนั่นแหล้ว มิฉะนั้นแล้วมันมีความสุข ต่อไปนี้ม็อบมันจะไม่ใช่ม็อบเสื้อแดงอย่างเดียว มันจะเป็นม็อบชาวนาครับ พี่น้องที่รักและเคารพครับ การปฏิวัติในประเทศจีนก็คือชาวนานี่แหละ ลุกขึ้นมาต่อสู้ พี่น้องที่รักและเคารพครับ เหลือเวลาหน่อยสิปันกันเว้ากับดอกเตอร์สุทิน จักหน่อยพวกเฮามาฟังเดิกๆ กลับไปนอนไปจกข้าวเย็นใส่หม้อนึ่ง ลืมเอาหวดใส่ ปากเพิ่นว่าครูเวียงว่าจังซั่น ครูเวียงว่าจังซี่ ค้างหม้อนึ่งแล้วจกใส่เลย เสียงดังบุบบุบบุบจังหูเมียคิง ผมรู้จักอยู่ดอกพวกเสื้อแดง คือดอกเตอร์อดิศรว่าน่ะ ไปอยู่นำหั่น เดินไปต่อต้าน ไปเรียกร้องเผด็จการ ไปเรียกร้องประชาธิปไตยนี่ ปรากฏว่า พี่ขึ้น พี่ขึ้น ไปเต้นทางภาคใต้ เขาก็อาหารทะเลสู่กิน มาทางอีสานก็กินปลาแดกบอง กินก้อยงัว กินหยังไป พอบักอภิสิทธิ์นี่มันมึนเติบเด้ ผมเป็นคนอภิปรายคนแรกในเรื่องอภิสิทธิ์บ่ไปเกณฑ์ทหาร มันหนีทหาร พวกเฮาก็หนีทหารคือกัน แต่หนีทหารอยู่ราชประสงค์ ผมกับอดิศรก็เผ่นแนบพุ้นละ ประเทศลาวพุ้นละ 9 เดือนกว่า ใครแน่ไปประเทศนี้บ่ต้องใส่ล่าม เฒ่าพ่อใหญ่หนึ่ง คนมุกดาหาร พอเขาสลายการชุมนุมปั๊บ ชื่อว่าพ่อใหญ่คำ โดดขึ้นรถนำเขา ไปหูเมียคิงมันเชียงใหม่พุ้นนะเนี่ย ส่วนแม่ใหญ่หวานเมือบ้าน พอไปเมือฮอดบ้าน อยู่เดือนหนึ่งพ่อใหญ่คำก็บ่โทรหาจักเทื่อ โทรจะได้เบอร์โทรศัพท์ลาวเสียเบิดล่ะ ลาวก็ผู้เฒ่าจื่อหยังบ่ได้ เมียก็กองก้นใส่หม้อนึ่งเอิ้น แล้วก็ยังบ่ทันเมียอยู่ มื้อหนึ่งกำนันโทรมาว่า แม่หวาน มาเอากบเด้อ ฟังบ่คักว่ามาเอาศพผัว ฟ้าวแล่นมาบอกไทบ้านกางเต็นท์ฆ่าหมูกิน อยู่ 2 มื้อ 2 คืน เล่นไฮโลแล้วก็แล้ว อันใดแล้วก็แล้ว แม่ยายหวานถามใหม่ก็นะ ฮอดไสก็ศพพะนะ อันพ่อใหญ่กำนัน ศพฮอดไสก็ ศพอีหยังอันนี้ ข้อยบอกให้มาเอากบพะนะวะ ตาลีตาเหลียก ไทบ้านก็เลยพากันฆ่าหมูสู่กินฟรี นี่คือความฮักกันคนเสื้อแดง ขอให้อยู่เย็นเป็นสุข เกี่ยวข้าวแล้วเร็วๆ ไปจำนำไวๆ พี่น้องครับ สวัสดีครับ